เรื่องราวในครอบครัว พ่อผัวกับลูกสะใภ้ แต่งมาอยู่หลายเดือนแล้ว 4-5 เดือน ผัวจะทำงานนอกสถานที่ตลอด ไปทำงานอาทิตย์ 2 อาทิตย์กลับมาบ้านทีหนึ่ง ช่วงเวลาที่ว่าได้อยู่นำกันก็จะน้อย แต่ว่าหน้าที่สะใภ้นี่คือสำคัญหลักๆ เลย มาดูแลทุกอย่างในบ้าน เพราะว่าแม่ก็จากไปนานแล้วจั่งซี้เนาะ ซึ่งพ่อผัวน่ะก็ยังบ่ทันอายุมาก วัยแค่ 50 กว่าปีเอง สำหรับลูกสะใภ้มาใหม่เนาะ เฮ็ดจั่งใดก็ได้ ขอให้มันถูกใจเพิ่น ขอให้ถูกใจพ่อผัว ขอให้แบบเพิ่นฮัก ในความคาดหมายในจุดประสงค์ของตัวเอง เพิ่นบอกเฮ็ดหยังก็เฮ็ด ผัวก็บ่ค่อยอยู่บ้าน บาดนี้ไปทำงาน ก็เงินเดือนทุกอย่างทุกบาททุกหยังก็สิให้เมียเบิดนั่นแหละ ผัวก็ทำหน้าที่ดีทุกอย่าง เขาเป็นคนหาเงินเข้าบ้าน ตัวเองเป็นคนดูแลบ้าน แล้วก็ดูแลพ่อผัว แล้วทีนี้ด้วยวัยด้วยอายุของพ่อสามีเนี่ย ก็อายุบ่ทันหลายเนาะ บ่ทันหลายดอก เพราะว่ายังบ่ทันได้เงินเดือนอยู่ว่าซั่นเถาะ 50 กว่าปีเอง วัยนี้ก็เป็นวัยที่ห้าวๆ เพิ่นสิเป็นคนที่แบบ จั่งใดอะ เป็นคนห้าวๆ เป็นคนห้าวๆ เป็นคนที่เจ้าชู้ แต่ว่าลาวก็ เมียบ่อยู่หลายปีแล้ว ลาวก็ยังบ่มีคนใหม่เด้ ลาวก็บ่มีคนใหม่ ลาวให้เหตุผลว่า ย้านเขามาทะเลาะ ย้านมีปัญหากับลูกตัวเอง ย้านบ่ถูกกันจั่งซี้ ย้านมันมีปัญหาก็เลยบ่เอา แบบว่าออกไปข้างนอก หากินข้างนอกดีกว่า สบายใจดี และลูกก็บ่เคยห่างพ่อเนาะ บ่เคยถิ่มไปไส ก็คือดูแลตลอด ในที่ว่าเข้าสู่ช่วงวัยรุ่นจั่งซี้ จนได้แต่งงานนั่นแหละ แล้วทีนี้ความใกล้ชิดของลูกสะใภ้กับพ่อสามี แรกๆ ลูกสะใภ้นี่ก็จุดประสงค์แค่อยากให้เพิ่นน่ะฮัก อยากให้เพิ่นเห็นว่าเฮาเป็นลูกผู้หนึ่ง อยากให้เพิ่นเอ็นดู แต่ว่าความเป็นจริงของพ่อสามีนี่คือ เพิ่นคิดไปมากกว่านั้น ก็บ่ฮู้จั่งใดเนาะ เพิ่นเป็นคนที่เจ้าชู้อยู่แล้วเด้ แล้วก็แบบว่าการพูดการจาเนี่ย ก็ดูเป็นคนดี เป็นผู้ใหญ่มาก แบบว่าคำเว้าคำจานี่แบบว่าจะเว้าดี อัธยาศัยดีตลอด กับลูก กับคนอื่นคือกัน แล้วทีนี้ความใกล้ชิดเนาะ ความใกล้ชิด ดูแลทุกอย่างจั่งซี้ ในด้านพ่อสามีนี่ก็สิอย่างชัดเจน เริ่มจะชัดเจนขึ้นเรื่อยๆ สำหรับลูกสะใภ้ว่า มันคือแปลกแท้ ก็ว่าต้องการเพิ่นเอ็นดู เพิ่นฮัก แต่ว่ามันคือชัดเจนขึ้นแท้ ชัดเจนไปเรื่อยๆ ชัดเจนเรื่อยๆ แล้วแบบว่าสำหรับเซนส์ของผู้หญิงเนาะว่า เพิ่นบ่ได้แค่แบบว่าฮักหรือเอ็นดู แต่ว่าความฮักที่เพิ่นมีนี่มันเป็นฮักแบบแฝงด้วยเสน่หา แล้วทีนี้ลูกสะใภ้ก็สิเฮ็ดจั่งใด คันสิบอกผัวก็ย้านว่าผัวนั่นบ่เชื่อ แล้วก็ย้านเพิ่นเครียด เพิ่นหยังจั่งซี้เนาะ ก็ย้านผิดใจกันของคนแต่งกันมาบ่ทันได้พอปีเนาะ อยู่นำกันจั่งซี้ แล้วอีกสำคัญคือบ่ค่อยได้อยู่นำกันด้วย บ่ได้ค่อยอยู่นำกัน ความฮักความหยังมันก็เลยแบบ โอ้ ยังเต็มเปี่ยม บ่เคยได้เฮ็ดอิหยังผิดใจ ผิดอกผิดใจกันจั่งซี้เนาะ เมียก็พยายามรักษาสิ่งดีงามไว้ แต่วันหนึ่ง วันหนึ่งคือแบบว่า ชีวิตซะส่วนมากเนี่ยจะอยู่กับพ่อผัว พ่อผัวซะส่วนมากเนาะ วันหนึ่งคือพ่อสามีนี่เพิ่นออกไปงาน เพิ่นก็บอกว่าเพิ่นไปงาน แต่ว่าเพิ่นกลับมานี่เพิ่นเมาเด้ เพิ่นเมากลับมา ลูกสะใภ้ก็ เพิ่นเห็นเพิ่นเดินนี่ เดินสะเปะสะปะ เดินหน้าสองถอยหลังสามพู้นแหละ ลูกสะใภ้ก็เลยไปพยุง แล้วก็เอาเพิ่นเข้ามาในบ้าน มาก็เขามาส่ง จักแม่นรถไผเบิ่งบ่ฮู้ กลางคืนเนาะ มาส่งจึกลงจากรถแล้วก็ไปซะ รถก็ ตัวเองก็มาช่วย ช่วยพ่อเนี่ยเข้าไปในบ้าน ก็เข้าไป พาไปนอนในห้องในหยังลาวจั่งซี้เนาะ บาดทีนี้ก็คือลาวบอกว่าลาวหิวข้าว ลาวหิวข้าว ลูกสะใภ้ก็ไปเฮ็ดกับข้าวมาให้กิน แต่ว่าเฮ็ดกับข้าวแล้ว ก็คือ ก็สิเข้ามาบอกว่า กับข้าวลูกเฮ็ดแล้วเด้อพ่อ อิหยังจั่งซี้นี่นะ ก็เห็นลาวเงียบไป แล้วลาวบ่ขาน ลาวบ่ตอบรับจั่งซี้ ก็เลยเข้าไปเบิ่งในห้อง เข้าไปเบิ่งในห้องมันบ่เป็นอย่างที่คิด ก็ลาวบ่ได้หลับเนาะ ลาวบ่ได้หลับ ลาวก็แบบว่าพรวดพราดเข้ามาหาลูกสะใภ้จั่งซี้ ก็ใช้กำลัง ใช้กำลัง แล้วก็คือแบบว่าง่ายๆ ว่าจะมีอิหยังด้วย แล้วก็ทำสำเร็จเนาะ คือคนสองคนอยู่นำกันจั่งซี้ บ้านก็อยู่ไกลคนอื่น แม่นว่าสิเสียงดังจั่งใดก็บ่มีไผได้ยินดอก มันเป็นความส่วนโต แล้วก็อยู่ในสวน ในพื้นที่ส่วนโตของตัวเองด้วย มันก็มีแหละบ้าน แต่มันห่างๆ แล้วทีนี้ผ่านไป ผ่านไป ทางพ่อสามีนี่ก็ว่า เรื่องที่มันเกิดขึ้นเนาะ ก็คือว่าบ่ได้เพราะความเมา คือก็สารภาพเนาะว่า ด้วยความฮัก ด้วยความฮัก ความเอ็นดูที่ได้อยู่นำกัน ความใกล้ชิด คือสารภาพว่าพ่อเนี่ยได้หลงได้ฮักในโตของลูกสะใภ้จั่งซี้เนาะ คือสารภาพความรู้สึก แต่ความรู้สึกผิดของลูกสะใภ้ แล้วก็แบบว่ามันยังรับบ่ได้ มันรับบ่ได้กับสิ่งที่เกิดขึ้น แล้วว่าสิบอกผัวจั่งใดเนาะ เจ้าของ คันผัวฮู้แล้วนี่ มันสิอยู่นำกันได้บ่ เขาสิรับได้บ่ มันก็ต้องเกิดแตกแยกเลิกรา แล้วทีนี้พ่อผัวนั่นก็ว่า ถ้าฮักผัวก็อย่าเว้าเรื่องนี้ไป เรื่องนี้ก็ฮู้แค่เฮาสองคน ถ้าเกิดว่าตุ๊บ่เว้า พ่อบ่เว้า ก็บ่มีไผฮู้ดอก มันเป็นความลับระหว่างคนสองคน ถ้าฮักผัวก็เก็บความลับเงียบไป คือเกิดอิหยังขึ้นก็บ่ฮู้จั่งซี้ สำหรับเมียเนาะ ฮักผัวหลายก็บ่อยากเลิก ถ้าฮู้จั่งใดจั่งใดมันก็ต้องเลิกกันอยู่แน่นอน มันบ่มีดอกไผสิมารับได้ บ่ว่าสิเป็นกรณีเฮาเต็มใจบ่เต็มใจ แม่นบอกว่าข้อยบ่เต็มใจ ข้อยบ่เต็มใจ ข้อยบ่ได้เต็มใจเป็นใจกับพ่อเด้ แต่ว่าเขาสิเชื่อบ่ เมียก็คิดว่า โอ้ย เขาบ่เชื่อดอก แล้วอีกอย่างหนึ่ง เสียส่วนมาก คืออยู่แต่กับพ่อสามีเสียส่วนมาก ผัวก็ไปทำงาน จริงอยู่เขาไปทำงาน เขาก็บ่ฮู้ว่าความเป็นจริงอยู่จั่งใด เรื่องราวมันเป็นจั่งใด มันเกิดขึ้นจั่งใด ก็เลยสรุปเก็บปากเงียบ เงียบไป แล้วทีนี้ในความที่ว่าคนอยู่นำกันสองคนเนาะ ข้างหนึ่งก็แบบว่าบ่เต็มใจแหละ คนที่บ่เต็มใจ แต่คนที่แบบว่าที่มีใจ ที่หลงอะ ที่ชอบอะ ก็มีความแบบว่า คือแบบความรักความใคร่มากขึ้น ความต้องการ ความแบบว่าอยากจะอยู่ด้วยกันแบบมีความสุข คนสองคนจั่งซี้เนาะ ก็คือพยายามทุกอย่างจั่งซี้ มีครั้งหนึ่ง ครั้งสอง ครั้งสาม สำหรับลูกสะใภ้ก็มันก็เกิดความรู้สึกแบบเฉยๆ จากที่เคยรู้สึกผิด ก็บ่รู้สึกผิด จากที่เคยแบบว่ารู้สึกผิด เดี๋ยวสิมองหน้าผัวจั่งใดน้อบาดนี้ บาดเทื่อเขากลับมา แล้วช่วงหลังๆ นี่ผัวนี่ไปทำงานเนาะ ไปทำงาน 2 อาทิตย์จั่งกลับ 3 อาทิตย์ บางครั้งนี่เป็นเดือน งานบ่แล้ว งานบ่แล้ว บ่อยากกลับมา บ่ได้กลับมาอยู่กับเมียจั่งซี้เนาะ ก็ได้เงินปั๊บ เงินออกปั๊บ ก็โอนเข้าบัญชีให้เมียทันทีเลย ย้านขาดเขินในครอบครัว ย้านว่าบ่มีเงินใช้ ย้านมีปัญหาขาดๆ เขินๆ ในครอบครัว ในการดูแลพ่อจั่งซี้ คือซัพพอร์ตในเรื่องดีๆ แฮง ผัวนั่นดีทุกอย่าง แต่ความผิดพลาด คนเริ่มกับคนที่แบบว่า คือแบบถูกกระทำเนาะ พออยู่กันนานวันไป มันก็เกิดความเคยชิน ความเคยชินหนึ่ง สิว่าจั่งใด คือแบบว่าทุกคนมันมีความต้องการทั้งนั้นแหละ และอีกอย่างหนึ่งลูกสะใภ้ก็ยังสาว ยังเด็กน้อยเนาะ คือตัวเองก็บ่ได้อยู่กับสามีตลอดจั่งซี้ แล้วคือพ่อสามีก็เป็นคนที่ตอบสนองความสุขให้ในด้านทางกาย ทางใจ ก็คือทางใจ ทางเรื่องการเงิน ทางอิหยังทุกอย่างจั่งซี้ ก็เป็นฝ่ายผัวจั่งซี้ มันลงตัวนี่ มันก็กลายเป็นเรื่องลงตัว อยู่กันได้ เจ้าของก็ดูแฮปปี้นะ บ่ต้องดิ้นรน ทำหน้าที่เจ้าของไป อยู่กันแบบนี้ แล้วก็ดูแลพ่อไป คือกลายเป็นแบบดูแลพ่อก็ด้วยความฮัก จะว่าความฮักด้วยเสน่หาอิหยังก็ตามแต่ คือมันเป็นความสุขที่แบบว่ามันโอเคอะ ทั้งสองฝ่าย ผัวก็บ่อยู่ เจ้าของก็บ่ได้อยู่กับผัวตลอดเวลาแม่นบ่ ความใกล้ชิดเด้ ความใกล้ชิด ความต้องการแม่นบ่ ในช่วงเวลานั้นๆ ก็มีคนแบบทำแทน ทุกอย่างลงโต สรุปไปๆ มาๆ อยู่กันสามคน เป็นหยังคืออยู่ได้ เอ้า อยู่ได้เฉย เพราะหยัง เพราะว่าผู้คนเป็นผัวเนาะ ผู้คนเป็นผัวนี่ก็บ่ค่อยอยู่อยู่แล้ว ผู้คนเป็นเมียก็เปิดใจรับในสิ่งที่มันเกิดขึ้น ก็ทุกอย่างมันก็ลงโตอยู่ได้ ทำหน้าที่เจ้าของไป ทำหน้าที่ได้อย่างเต็มที่ด้วย หรือจะมองว่าทำหน้าที่ได้อย่างดีที่สุดด้วย ในการดูแลพ่อสามีจั่งซี้ โอ้ ลูกสะใภ้ดี โอ้ คนมอง โอ้ย ลูกสะใภ้ลาวดีคัก ขนาดผัวบ่ค่อยอยู่นำ บางคนมันถิ่มหนีเด้นี่ บ้าอีหยังผัวบ่อยู่นำ สิไปอยู่เบิ่งพ่อแม่เจ้าของก็บ่ใช่ คนชื่นชม เยินยอ เพราะว่าเขาบ่รู้เรื่องฉาวในภายในครอบครัวจั่งซี้เนาะ เดี๋ยวทีนี้เมียท้อง เมียท้องก็บ่รู้ว่าส่วนใดของไผแหละ แต่ว่าก็อยู่นำกันได้สามคนผัวเมีย เมียหนึ่งผัวสอง อยู่ไป คือว่ารู้จักแล้วว่าต้องจัดเวลาจั่งใด รู้จักแล้วว่าต้องทำตัวจั่งใด ในช่วงเวลาใด เหมือนกับว่ามองตาแล้วรู้ใจ เอ้า อยู่กันได้เฉย มีความสุขพร้อม คือบ่ต้องโหยหาสิ่งที่มันขาดหาย มีคนเติมเต็ม ทุกอย่าง มันเป็นจั่งใดก็บ่ฮู้เนาะ เขาบอกว่ามันอยู่ได้ ได้อยู่มีความสุขด้วย เอา เอฟซีได้ฟังเรื่องราวนี้ เคยได้ยินบ่ เมียหนึ่งผัวสอง เคยได้ยินบ่ อันนี้ก็เป็นเรื่องราวใหม่จากเอฟซีของผู้ เพิ่นมาเล่าให้ฟังเนาะ แต่ผู้ก็สร้างสรรค์เป็นคลิปขึ้นมาให้เอฟซีได้รับฟังกันนะคะ เพิ่นก็ว่าสามารถนำไปทำเป็นเรื่องเล่า หรือว่าเป็นคลิปนำเสนอในช่องได้นะคะ ผู้ก็เอามาปรับปรุงเล็กๆน้อยๆนะคะ ทำเป็นสร้างสรรค์ให้เป็นคลิปผลงานให้เอฟซีทุกท่านได้รับชมรับฟังกันเนาะ เจอกันคลิปหน้าค่ะ ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีกเนาะนะคะ ชอบบ่ชอบก็คอมเมนต์ให้กำลังใจผู้แหน่เด้อค่ะ คอมเมนต์ให้กำลังใจ แล้วก็คอมเมนต์ติเตือนกันมาได้นะคะ ว่ามันผิดพลาดหม่องใด อยากจะให้เปลี่ยนหม่องใด หรือว่าอยากจะฟังเรื่องใดเป็นพิเศษนะคะ ก็สามารถคอมเมนต์มาพูดคุยกันได้เนาะนะคะ เจอกันคลิปหน้านะคะ ขอบคุณทุกการรับชม สวัสดีจ้า